আমি যে অত বেমার, আমারে তো সিলেটও লইয়া যাওয়া লাগে না, গোলাপগঞ্জ লইয়া যাওয়া লাগে না। ফুরির কই মাথার বেদনা এক খুঁটি ধরছে, সিলেট গোলাপগঞ্জ একবার দেখাইয়া, দুইবার দেখাইয়া, সিলেট ইবনে সিনাত লইয়া যাওয়া হইছে। অথচ আমি যে অত বেমার, আমার মুখেদি মাংস বাড়ছে, আমার খাসি বাড়ছে, তাপ উঠছে। ওই তোরেও ডাক্তার দেখাইছইন। এই, হুনো, তাপ, সর্দি, ইগু একটা সিজনর রোগ। আমারও তো দেখরায় নানি, আম্মায় মাততাম পারিয়ার না। আল্লাহ ঠাই দোয়া করো, সুস্থ অইতায়। বনির যে বাটর মাথার বেদনা আছিল, ই মাথার বেদনায় বুঝা গেছে তাইর রগ ছিড়ি যার। খানি বনি বন্ধ, তাই ওলা উন্দ অইতো পারছে না, ওলা শিক রইছে। ইতা করিও না, তুমার লাগি তাইর কত মায়া, ও মাথার হুনো, ও মাথার বেদনা থাকাকালীন, আবো ঔষধ খাইছে না, ফার্মেসিত বনো, যেমনে দেখছে, বাত্তি আলা বেলুন লইয়া বেটা যায়। ঝিলিমিলি বেলুন, তাইর লাগি আমি ঝিলিমিলি বেলুন আনলাম। ইতা তো আমারে কুস্পর্ধা করিয়া ঝিলিমিলি বেলুন। তাই, ও আম্মা, ও আম্মা, আমি কইছি, তাইর মনে হয় আল্লাহ কিতা, পানির বোতল আনা লাগবো, মনে হয় ঔষধ জাগাত খাওয়ানি লাগবো। হেষে দেখি যে আমারে দেখা ইশারা দিয়া, হউ দেখো ঝিলিমিলি বেলুন। মৌমিতা লাগি। দেখ, তোর লাগি আমার কত মায়া, তোর লাগি মায়া দেখিয়াউ তো ঝিলিমিলি বেলুন আনছি। দয়গুর মায়ের দেখি, দেখলে কিতা অইলো? আমি আফর খে গিয়া দেখি, তুমরা হউ, তুমরা এগিয়া আর গু টান টানো। এখন গোলাপগঞ্জ তনে আইতাম পারিয়ার না, আমার আতো টেকা নাই। এখন কয় মৌমিতায় খান দিব, অগু নিতাম। ইগুর নাম মজা লাগছে না? আমি বার্গার খাই, বার্গার আনতাই। বাদ না বে, ইগু কত মজার। মজা লাগছে না আমার? আমি কইয়ার টেকা নাই, তবু তাই মানছে না, কইছে কিতার লাগি, কিতার লাগি? বার্গার এগু আনতে কত টেকা যায়? মৌমিতায় খান। তোর বার্গার আমার ভাল লাগে না। তা তো, তুই তো খাইতে না, আমি খাইতাম। তুই তো খাইতে না, আমার লাগি আনছস। আমিও তো খাইতাম না রে গো, আনলে এক জিনিস ঘরো সবে মিলিয়া খাইতাম। সবে মিলিয়া খাইতাম। সবর যেটা ভাল লাগে ওলা। ও ইতা ঢং, ইতা ও যে খর আমার লাগি ইতা আনছে, ইতা ঢং, ইতা সবতা। তাইও খাইতো আর খাইতো। আচ্ছা, আনলে কিতা একলা একলা খাওয়া যায় নি? খাইবা নি, দুইজনে খাইবা। তা কইতে কিতার লাগি আমার লাগি আনছস? ও, না, না, আনছে। তুমার লাগি আনছে। সারা জীবন মিলিমিশি থাকিও। তার ভিতরে হিংসা বেশি। সারা জীবন আমার মিলিমিশি ভিতরে থাকিও। অনেক হিংসা, আমি কই না, আমি কোনো সময় বালা, আমি তুমি অইলায় গিয়া একবারে সর্বকনিষ্ঠ ফুড়ি। মার কইলজা বাপর জান। তাই কয় নু, আমার ভিতরে বেশি হিংসা, তাই না? আমি হিংসা তো, তোর তো বেশি আমার ভিতরে হিংসা আছে, আমি জানি, আমি কই। তোর হিংসা বেশি।